유진쌤의 타로 이야기. 오늘의 이야기는 호로스코프 베리 14번 악마입니다. 악마의 손에 들려있는 삼지창은 소소한 일상에 구멍을 꿰뚫는 것을 상징합니다. 이것은 복수나 안갚음 혹은 희생과 관련이 있습니다. 질투, 시기, 배신과 음모와도 관련이 됩니다. 상담자가 견디기 어렵고 불쾌한 일이 발생하거나 주변 상황에 희생양이 될 수 있습니다. 직장 내 험담이나 모함이 있을 수 있고 애인이나 배우자와 다툼이 일어날 수도 있습니다. 이럴 땐 방심하지 말고 스스로를 보호하고 조심해야 합니다. 주변 사람의 꼬임으로 사기를 당하거나 힘술궂은 사람의 시비나 다툼이 벌어지거나 직장 동료나 상사의 방해가 있을 수 있습니다. 우울증이 도지거나 공연히 마음이 힘들어지기도 합니다. 이 카드의 키워드는 불쾌한, 유해한, 사악한 세력의 유혹, 꼬임, 방해, 술, 도박, 마약, 사치, 소비 낭비, 정욕, 탐닉, 감정의 분출, 광란, 폭력, 부주의 혹은 태만, 질투, 험담, 명예훼손, 구설입니다.